అడిగింది ఎక్కువైతే స్కూల్ నుంచి సపోర్ట్ ఉంటుందా? 100% స్కూల్ నుంచి సపోర్ట్ ఉంటుంది, ఎక్స్పెషలీ జాబ్స్ విషయంలో. ఓకే. నెంబర్ ఆఫ్ ఈవెంట్స్ కండక్ట్ అవుతూనే ఉంటాయి కాలేజ్లో. సో ఫర్ ఎగ్జాంపుల్ ఎలా ఉంటుంది అంటే ఈ ఈవెంట్స్, ఒక నెంబర్ ఆఫ్ కంపెనీస్ విచ్ ఆర్ టైడ్ అప్ విత్ అవెన్సిటీ, ఓకే. వాళ్ళు ఒక ఇంటర్వ్యూ రౌండ్కి వస్తారనమాట ఆ రోజు. సో మనకి ఒక లిస్ట్ ఆఫ్ కంపెనీ లిస్ట్ ఇస్తారు. ప్రతి స్టూడెంట్ ఒక 3 కంపెనీస్ లేదా 4 కంపెనీస్ అట్లా అప్లై చేయొచ్చు. అది ఎలా ఉంటుంది అంటే ఫస్ట్ కమ్ ఫస్ట్ సర్వ్ లాగా. యాజ్ సూన్ యాజ్ ద లిస్ట్ ఈజ్ రిలీజ్డ్, స్టూడెంట్స్ అనేవాళ్ళు వెంటనే వాళ్ళ కంపెనీ రిక్వైర్మెంట్స్ బెనిఫిట్స్ చూసేసుకొని వెంటనే అప్లై చేసేసుకోవాలి. ఓకే. ఆ నెక్స్ట్ డే అది ఆన్లైన్ కూడా కాదు, డైరెక్ట్గా కాలేజ్లోనే వెళ్ళి మనకి డైరెక్ట్ ఇంటర్వ్యూ ఇచ్చేయచ్చు అనమాట. ఓకే.